ญญา จึงนับเป็นโอกาสอันดียิ่ง ที่พสกนิกร นายพิริยะ ฉันทนิลม ผู้ว่าราช ข้าพระพุทธเจ้าทั้งหลาย ล้วนมีจิตโส Evameva ito dinnaṃ petānaṃ.